నమస్కారం అండి అందరికీ ఆరోగ్యమే ఆశీర్వాదం ఛానల్కి స్వాగతం అండి. నేను మీకు ఈ వీడియోలో దగ్గు తగ్గడానికి మంచి రెమెడీ చూపించబోతున్నానండి. దగ్గు అంటే పొడి దగ్గైనా కఫం దగ్గైనా ఏ దగ్గైనా పోతుంది. ఎంతటి మొండి దగ్గైనా సరే ఈ రెమెడీతో చాలా బాగా నయం అవుతుందండి. మొండి దగ్గు అని ఎందుకు అంటున్నానంటే చాలామందికి దగ్గు వస్తే ఎలాంటి మెడిసిన్స్ వాడినా వాళ్ళకి దగ్గు తగ్గదండి. కనీసం ఒక నెల 1.5 నెల వాళ్ళు అనుభవించవలసిందే. అది కూడా చాలా సివియర్గా ఉంటుందండి. అది పగళ్ళు కన్నా రాత్రి అయితే ఇంకా ఎక్కువగా ఉంటుంది. కొంతమంది అయితే ఈ నొప్పిని అంటే ఈ దగ్గుతో పాటు వాళ్ళకి విపరీతమైన తలనొప్పి వస్తుందండి. ఆ తలనొప్పి కోసం వాళ్ళు భరించలేక టవల్స్తో కాటన్ క్లోత్స్తో ఆ తలని గట్టి కట్టేసుకుని ఇరించుకుని పడుకుందాం ట్రై చేస్తారు, కానీ అది కూడా చేయలేరు. అంతటి మొండి దగ్గుకు కూడా ఈ రెమెడీ చాలా బాగా ఉపయోగపడుతుందండి. ఈ రెమెడీతో ఏంటంటే ఇప్పుడు మనం తీసుకోబోయే ఉపాయంతో మన ఛాతీలో కఫం కూడా పట్టేస్తుంది. దగ్గు వల్ల ఆ కఫం అంతా కూడా పూర్తిగా క్లియర్ అవుతుంది. మనం కఫ్ సిరప్స్ తీసుకుంటే చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయి, కానీ ఈ ఉపాయంతో ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండానే నయమవుతుందండి. దీనికి కావాల్సినవి ఏంటంటే రేగి చెట్టు ఆకులండి. చూడండి, రేగి చెట్టు. ఇది ఎలాంటి రేగి చెట్టు అంటే నార్మల్ చిన్న చిన్న రేగిపళ్ళు, పెద్ద రేగిపళ్ళు ఏ ఆకులైనా పర్వాలేదండి. నార్మల్గా రేగిపళ్ళు ఇదిగోండి, మనకు అందరికీ తెలిసి దీని రేగి చెట్టుని ఇంగ్లీష్లో జుజూబ్ అంటారు, హిందీలో బేర్ పత్తా అంటారండి. వీటిని చూడండి, ఆకులు ఇలా 4 ఆకులు తీసుకోవాలి. రేగాకులు తీసుకుని వీటిని బాగా కడగాలండి. ఎందుకంటే చెట్టు నుంచి తీస్తాము, దుమ్ము ధూళి బోళ్ళు ఉంటుంది దానిపైన. దాన్ని బాగా నీట్గా శుభ్రంగా కడుక్కొని 4 ఆకులు తీసుకుని నోట్లో వేసుకోవాలండి. నోట్లో వేసుకుని చూడండి, కొంతమంది కిల్లి నవ్వులుతారు, అది నోట్లో పెట్టుకుంటారు, మింగేరు, అలాగని ఊసేరు. బుగ్గును పెట్టుకుని కొంచెం జ్యూస్ తీసుకుంటుంటారు, దాని రసాన్ని మింగుతూ ఉంటారు. సేమ్ అలాగే దీన్ని ఏం చేయాలంటే 4 ఆకులు నోట్లో వేసుకుని నవిలి వెంటనే మింగేయకూడదు, ఊసేయకూడదు. వాడిని ఏం చేయాలంటే నోట్లో పెట్టుకుని మెల్లమెల్లగా నవ్వులుకుంటూ కొంచెం జ్యూస్ని మింగుతూ ఉండాలండి. ఇలాగ ఏం చేయాలంటే రోజుకి 2 సార్లు, ఉదయము సాయంత్రము 2 పూట్ల చేయాలండి. ఫస్ట్ రోజుకే మీకు ఎంత తేడా కనిపిస్తుందంటే మీరే వాడి చూడండి, మీకే తెలుస్తుంది. చాలా బాగా రిలీఫ్ దొరుకుతుందండి ఫస్ట్ రోజుకే మీకు. తర్వాత 2-3 రోజులకి, మొత్తం మీద 3 రోజులకి పూర్తిగా అసలు మీకు దగ్గు వచ్చిందా అనిపిస్తుంది మీకు. అంత బాగా రిలీఫ్ ఇస్తుంది, అంత బాగా తగ్గిపోతుంది. ఇది చాలా బాగా పనిచేస్తుంది. మీరు వాడండి, మీకే తెలుస్తుంది. వాడిన తర్వాత మీ అభిప్రాయాన్ని నాకు కామెంట్ రూపంలో తెలియచేయండి. ఎవరికైనా అవసరమైన వాళ్ళకి ఇది షేర్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.